ทานในเดือนธันวา พระพุทธรูปก่ออิฐถือปูน ขอบารมีเพิ่มพูน พระพุทธรูปขวัญแสนห่าองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรถึงใจ โอ้ละนา หมุนคลื่นมาฟังรายการ ธรรมะสืบสานแห่งงานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาของวัดช้างค ำ ดีเจแห่งพระสอนธรรมนำบุญ นำความอบอุ่น เกื้อกูลญาติโยมศรัทธา พระมหาประสิทธิ์ ธรรมาภินันโท สืบสานศาสนา รีบหมุนคลื่นมา ตามเวลาที่พระจัดไป วันพฤหัสอู้จ๋าภาษาบ้านเฮา และอีกรายการนั้นเล่า ธรรมะรับอรุณจัดให้ จากดอยสุเทพ ล้านนานครเชียงใหม่ สื่อสารไกลไกล ส่งไปญาติโยมทั่วลา วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์หมุนมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี้ พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์ ยงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นตังหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานี และท่านสาธุชนผู้ตั้งใจ๋อยู่ท่าฟัง ตลอดจ๋นเฟซบุ๊กไลฟ์สด ส่วนแห่งเปรียญเอกวัดราช ดำเนินรายการบรรยายธรรมะ โดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 061 547 6539 061 547 6539 น้อมนำเอารายการนี้มาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมสาธุชน ตี้อยู่ท่าดาฟังอยู่ตางบ้านเป๋นประจ๋ำ เมื่อพร้อมกั๋นแล้วจะได้นำปาญาติโยม กราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดม กว่าหมู่สัตวโลก อันมีญาณปัญญา หาตี้สุดบ่ได้ นันนิสิโน นั่งอยู่แล้วดีนักบ่หวั่นไหว แต่พญามารวรโพธิมูเล นั่งเหนือแท่นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐมหาติวิจโย ผจญแป๊สงครามอย่างใหญ่ มารังยังพญามารสะเสนัง กับตังเสนาริพลมารนากัญจิง ก็ได้เถิงแล้วสัมโพธิง ยังผญาสัพพัญญุตญาณ ตรัสฮู้ไยยธรรมตังมวล อันว่าผู้อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังพุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามัคคะธรรมอันใด อัตถังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อาทิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโต อันเป๋นหนตางหนีไก๋จากบาป อุจุกมัคโค อันเป๋นหนตางเส้นซื่อบ่คดบ่เลี้ยว เปื้อเข้าสู่นิพพาน อันป๊นจากตุ๊กข์ในวัฏสงสาร จะนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยังมัคคะธัมโม อันว่ามัคคะธรรมอันนี้ อันกระทำหื้อบาประงับดับหาย ทุทัสโส นัยโย อันมีนัยยะอันควรจักฮู้จักหันยากนัก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วรา ทักขิเณยโย อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย อนาสโว อันหาอาสวะธรรมบ่ได้ สะมิทธิปัตโต อันได้เถิงแล้วยังความสำริดดีบรมวร กุเณหิ เนเกหิ โดยหมู่คุณตังหลายอันมาก โหติ ก็มีแล อะยังมะ อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้โดยกายวจีมโน ตังสังฆัง ซึ่งพระสังฆเจ้านั้นแล อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ พุทธัง ยังพระพุทธเจ้า ตนตรัสฮู้ไญยธรรมตังมวล คุณาสาคะรันตัง อันมีคุณเป๋นดั่งน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนีรา ยะเตสิตัง อันพระพุทธเจ้าหากเตสนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนีราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมฐานทายกาจริยัง ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมฐานทายกา นิพพานะปัจจ นิพพานะมัคคุเทสกัง อันสำแดงของแห่งนิพพานะ พุทธปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มหาเตจะ มีเตจะอานุภาวะอันมาก ธัมมปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก สังฆปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคสัมปติ เข้าของอันมากก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ละพะมหาเส ขอจุ่งจะได้ทัสสนัญจะ ยังกิริยาอันหัน เมตตยะพุทธัสสะ ยังพระพุทธเจ้า เมตตยะ อันจักมาเป๋นพระพุทธเจ้าไปหน้า พุทโธ อันว่าพระพุทธเจ้า เมตตโย ตนจื้อเมตตยะ เตวะปูจิโต อันคนและเตวดาตังหลาย หาปู๋จาบ่เกิดมาเตื้อ อนุปัจจโต อย่าว่าตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโต ปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มัคคะมา มหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบายทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉานตราบใด อิมินา ตุปะปุพพะราชาการวะกัมเมนะ ด้วยกรรมอันได้ปู๋จาการวะ โดยธูป โดยเตียน ข้าวตอก ดอกไม้ อันนี้เตอ จุ่งเป๋นปัจจัยค้ำจูหื้อได้นิพพาน โหตุ จุ่งมีโน แก่ผู้ข้าตังหลายเตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณัง คัจฉามิ ธัมมังสะระณัง คัจฉามิ สังฆังสะระณัง คัจฉามิ ทุติยัมปิ พุทธังสะระณัง คัจฉามิ ทุติยัมปิ ธัมมังสะระณัง คัจฉามิ ทุติยัมปิ สังฆังสะระณัง คัจฉามิ ตติยัมปิ พุทธังสะระณัง คัจฉามิ ตติยัมปิ ธัมมังสะระณัง คัจฉามิ ตติยัมปิ สังฆังสะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตรายโย วินัสสันตุ โน อาเปตายัญจักขุมา เอกราชา หริสสวรรณโน ปะทวิภาพะโส ตัง ตัง นะมัสสามิ หริสสวรรณัง ปะทวิภาพะสัง ตยัชชะคุตตา วิหะเรมุ ทิวะสัง เย พรหมณา เวทะคู สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะถุ พุทธานัง นะมะถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสนา อาจัสสานุภาวะโต ยักขา เนวะ ทัสเสนติ ภิงสนัง ยัมหิ เจวะ อนุยุญชันโต รัตตินทิวะ มะตันติโต สุขัง สุปะติสุโต จะ ปาปัง กิญจิ นะ ปัสสะติ เอวะมา ทิกุณูเปตัง ปะริตตันตัง พะนามาเห กะระณียะมัตตะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจะ สะโก อุจูจะ สุหุจูจะ สุวาโจ จะ สะมุทุ อะนะติมานี สันตุสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สันละหุกะวุติ สันตินทริโย จะ นิปะโก จะ อัปปะคัปโภ กุเลสุ อะนานุกิโต นะจะ คุตัง สะมาจะเร กิญจิ เยนะ วิญญูปะเร อุปะวะทะยุง สุขิโน วา เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะภูตา ติตัสสะ วา ถาวะระวา อะนะวะเสสะ ทีฆาวา เย มะหันตาวะ มัชฌิมา รัสสะกะ อะนุกาตุรา ทิฏฐาวา เย จะ อะทิฏฐา เย จะ ทุเร วะสันติ อะวิทุเร ภูตาวา สัมภะเวสีวา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโรปะรัง นิกคุเปทา นะติมัญเญทะ กะทาจินัง กิญจิ ปะยาโร สะนาปะติฆะสัญญา นัญญะมัญญะสะ ทุกขามิจะยะ มะตะ ยะถา นิยัง พุทธัง อายุสสะ เอกะ พุทธะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ทิฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะ ทัสสะ วิกาตะมิโต เอตัง สะติง อะทิฏฐายะ พรหมะเมตตัง วิหารัง อิทัมมาหุ ทิฏฐิญจะ อะนุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เขตัง นะหิ จาตุ กัปปะสะยัง ปุนะเรติติ กะระณียะเมตตาสุตตัง วิรูปักเขหิ เม สัพพาสีวิสสะ ชาตีนัง ทิพพะมันตา คะตัง วิยะ ยานาเสติ วิสัง โฆรัง เสสัญจาปิ ปะริสสะยัง อะนาเขตามิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสภิ นิวาเรติ ปะริตตันตัง พะนามะเห วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเตหิ เม จะ พยาปุตเตหิ เม เมตตัง เมตตัง กัณหาโคตมะเกหิ จะ อาปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะตุปะเตหิ เม เมตตัง เมตตัง พาหุปปะเตหิ เม มามัง อาปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จะตุปะโต หิงสิ มามัง หิงสิ พาหุปะโต สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัททะรานิ ปัสสันติ มา กิญจิ ปาปะมา คะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สะตะปะตี อุณานาภิ สะระภู มูสิกา คะตา เม รักขา คะตา เม ปะริตตา ปะฏิกคะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง เอวัมเม สุตตัง เอกัง สะมะยัง ยัสสานุภาวะโต ยักขา เนวะ ทัสเสนติ ภิงสะนัง ยัมหิ เจวา นุยุญชันโต รัตตินทิวะ มะตันติโต สุขัง สุปะติสุโต จะ ปาปัง กิญจิ นะ ปัสสะติ เอวะมาทิกุณูเปตัง ปะริตตันตัง พะนามะเห เอวัมเม สุตตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อารามเม ตระโข ภะคะวา ภิกขู อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะทะโวจะ พุทธาปุพพัง ภิกขะเว เตวาสุรสังคะโม สะมุปปะยุลลาโห อะถะโข ภะคะวา อะถะโข ภะคะวา อะถะโข ภิกขะเว สักโก เตวานะมินโท เตเว ตาวะติงเส อามันเตสิ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะทะโวจะ พุทธาปุพพัง ภิกขะเว เตวาสุรสังคะโม สะมุปปะยุลลาโห อะโหสิ อะถะโข ภิกขะเว สักโก เตวานะมินโท เตเว ตาวะติงเส อามันเตสิ สัจเจ มาริสา เทวานัง สังคามาคตานัง อุปัชฌายะ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา มะเมวะ ตัสมิง สะมะเย ทัชชัคคัง อุโลกะยะ ทามามังหิโว ทัชชัคคัง อุโลกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ เม ทัชชัคคัง อุโลกะยะทะ อัตถะ ปัจจาปะติสสะ เทวะราชัสสะ ทัชชัคคัง อุโลกะยะทะ ปัจจาปะติสสะ หิโว เทวะราชัสสะ ทัชชัคคัง อุโลกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ วะ ปัจจาปะติสสะ เทวะราชัสสะ ทัชชัคคัง อุโลกะยะทะ อัตถะ วะรุณัสสะ เทวะราชัสสะ ทัชชัคคัง อุโลกะยะทะ อัตถะ วะรุณัสสะ หิโว เทวะราชัสสะ ทัชชัคคัง อุโลกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ วะรุณัสสะ เทวะราชัสสะ ทัชชัคคัง อุโลกะยะทะ อัตถะ อิสานัสสะ วะ เทวะราชัสสะ ทัชชัคคัง อุโลกะยะทะ อิสานัสสะ หิโว เทวะราชัสสะ ทัชชัคคัง อุโลกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ ติตัง โข ปะนะ ภิกขะเว สักกัสสะ วะ เทวานะมินทัสสะ ทัชชัคคัง อุโลกะยะตัง ปัจจาปะติสสะ วะ เทวะราชัสสะ ทัชชัคคัง อุโลกะยะตัง วะรุณัสสะ วะ เทวะราชัสสะ ทัชชัคคัง อุโลกะยะตัง อิสานัสสะ วะ เทวะราชัสสะ ทัชชัคคัง อุโลกะยะตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โรมะหังโส วา ปะหิยิสสะติติ อะหัญจะ โข ภิกขะเว เอวัง วะทามิ สัจเจ ตุมหากัง ภิกขะเว อะรัญญะคะตานัง วา รุกขะมูละคะตานัง วา สุญญาคาระคะตานัง วา อุปัชฌายะ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิเย โส ปะ โรมะหังโส วา โส ปะหิยิสสะติ อะระยะสะ โรมะหังโส วา มะเหวะ ตัสมิง สะมะเย อะนุสสะระยะทา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะ ธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ มะมัง หิโว ภิกขะเว อะนุสสะระตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ ตัง โข ปะโย ปะหิยิสสะติ โน เจ มัง อะนุสสะระยะทา อะถะ ธัมมัง อะนุสสะระยะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิโว ภิกขะเว อะนุสสะระตัง ยัม ภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โน เจ มัง โน เจ ธัมมัง อะนุสสะระยะทา อะถะ สังฆัง อะนุสสะระยะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง หิโว ภิกขะเว อะนุสสะระตัง ยัม bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati. Taṃ kissa hetu? Tathāgato hi bhikkhave arahaṃ sammāsambuddho vītarāgo vītadoso vītamoho abhīru acchambhī anutrāsī apalāyīti. Idamavoca bhagavā. Idaṃ vatvāna sugato athāparaṃ etadavoca satthā araññe rukkhamūle vā suññāgāre vā bhikkhavo anussaretha sambuddhaṃ bhayaṃ tumhāka no siyā. No ce buddhaṃ sareyyātha lokajeṭṭhaṃ narāsabhaṃ atha dhammaṃ sareyyātha niyyānikaṃ sudesitaṃ. No ce dhammaṃ sareyyātha niyyānikaṃ sudesitaṃ atha saṅghaṃ sareyyātha puññakkhettaṃ anuttaraṃ. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so pahīyissati lomahaṃso na hessatīti. Dhajaggapaриttaṃ. Dhajaggasutaṃ niṭṭhitaṃ. Ahaṃ sukhito homi ahaṃ avero homi ahaṃ abyāpajjho homi ahaṃ anīgho homi ahaṃ sukhī attānaṃ pariharāmi. Tassā suddisā sabbe sattā averā hontu abyāpajjhā hontu anīghā hontu sukhī attānaṃ pariharantu. เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสวดนิยายพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นเบื้องต้น ต่อไปก็จะได้อู้ธรรมะ เป๋นปฏิภรณ์หื้อบรรดาญาติโยม อยู่ตางบ้านอยู่ท่าดาฟัง สองสามวันตี้ผ่านมาก็บ่ได้จัดรายก๋าน เพราะว่าวันตี้ 9 ก็เป๋นวันศุกร์ วันตี้ 10 เปิ้นก็มีงานตรวจตระเตรียมของวันตี้ 10 เนาะ วันตี้ 11 นี่ก็เป๋นวันตี้จะไปเดินขบวนตี้วัดธรรมญาตรา เดินเตศน์สันถี ตี้วัดพระธาตุละปูน จากวัดจามเทวี โรงพยาบาลละปูน ไปสู่วัดพระธาตุหริภุญชัย จ๋ำนวน 61 ขบวน พร้อมตังญาติโยมในจตุรทิศตังสี่ มาร่วมด้วยช่วยกั๋นนั้นจัดกิจกรรมดังกล่าว ก็ปิ๊กบ้านปิ๊กจองก็เกือบ 11 โมงเมื่อคืนเนาะ ก็ผ่านไปเป๋นอย่างเป๋นอย่างญาติโยม วันตี้ 11 เป๋นวันอัฐมีปู๋จา เป๋นวันสำคัญตี้หมู่เฮาเหล่าชาวพุทธ ทั่วพระราชอาณาจักร และต่างประเทศตี้นับถือพุทธศาสนา หรือบ้านป้อของเฮาก็คือประเทศอินเดีย เปิ้นก็มีก๋านจัดกิจกรรม วันอัฐมีปู๋จาเป๋นวันคล้าย เป๋นวันคล้ายวันถวายพระเพลิงพุทธสรีระ เผาศพสมเด็จป้อหลังจากตี้ปรินิพพานได้ 7 วันเนาะ ตังนี้ตังนั้นก็เป๋นภาระคนตี้อยู่เบื้องหลัง พระเถรานุเถระก็ไล่หลังเททังกั๋นมา ผลตี้สุดก็พระมหากัสสปะมาเป๋นรูปสุดท้าย ไฟก็เลยเกิดไหม้บนพุทธสรีระแบบโดยสุดดุษฎียภาพเนาะ ก็ถือว่าเป๋นวันสำคัญตี้ชาวพุทธทุกคนใส่ใจ๋สนใจ๋เนาะ ตี้จะนำมาเป๋นข้อศึกษาแลกเปลี่ยนเป๋นนะ ในฐานะตี้เป๋นชาวพุทธ ต้องทำความเข้าใจ๋ว่าสิ่งต่างๆ เหล่านี้เป๋นเรื่องจริง เป๋นเรื่องตี้ปรากฏมาเมินนานนักแก่ เฮาอยู่ในช่วงตี้ว่ามาอยู่ในสังคมของชาวพุทธ อย่างน้อยๆ เฮาก็ศึกษาวันสำคัญสำคัญเกี่ยวกับพระพุทธศาสนา มีจาใดไปจาใด เฮาต้องใส่ใจ๋กั๋นอย่างสม่ำเสมอ จึงจะสมคุณสมค่าตี้เฮาก็เป๋นชาวพุทธเนาะ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดี ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋วนั่นแหละ เพราะฉะนั้นเมื่อเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ ก็จะทำหื้อเฮาต้านตังหลายบ่เก้อเขิน ไปในสังคมใดก็แล้วแต่ มีความสบายอกสบายใจ๋ ปลาบปลื้มปีติในเนื้อในต๋นตั๋วเฮาต้านตังหลายนั่นแหละ ตี้จะทำหื้อเฮาต้านตังหลายเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ ในสิ่งต่างๆ เหล่านี้หื้อถูกต้องถ่องแท้สมคุณสมค่า ตี้เฮาต้านตังหลายเป๋นพุทธบริษัทเนาะ พุทธศาสนิกชน แล้วก็พุทธมามกะเมธีนะ วันสำคัญก็คือ วันตี้ 11 มิถุนาเนี้ย เป๋นวันอาฏมีบูชา เป๋นวันคล้ายวันถวายพระเพลิงพุทธสรีระ และก็พื้นบ้านล้านนาเฮาก็โดยเฉพาะวันตี้ 11 มิถุนา อังคารตี้ 11 มิถุนา เมื่อ 2421 นะ วันอังคารตี้ 11 มิถุนา 2421 ครูบาเจ้าศรีวิชัย เกิดตี้เมืองลี้นะ บ้านปางลี้ มรณภาพ 21 มิถุนา 2482 สิริอายุรวมได้ 80 ปี๋ 60 พรรษา 64 60 ปี๋ 40 พรรษานะ ต้านเป๋นผู้มีบทบาทสำคัญในก๋านสร้างวัดสร้างวา ค่ำคืนนี้ก็จะได้อู้ว่าวัดไหนพ่องเนาะ ตี้เปิ้นเกยสร้างเกยบูรณะ ลูกน้องไปทำ แต่เอาต้นแบบตี้เปิ้นเนี่ยเป๋นต้นแบบไป จ๋นได้ก๋านขนานนามว่าต้นบุญแห่งล้านนา ได้นามปูชนียสถานตี้ครูบาเจ้าศรีวิชัยได้สร้าง บางคนนี่ก็บ่ฮู้ บางคนนี่ก็บ่เกยผ่านหูเลยนะ เพราะว่ามันเป๋นตำรับตำรา คนรุ่นใหม่ขี้คร้านเฮียนหนังสือ ขี้คร้านบ่ปอ ขี้คร้านอ่านหนังสือ บ่าเดี่ยวนี้มันมีอีบุ๊กเนาะ ตี้เปิดดังแฟบแฟบแฟบในมือถือนะ โฮงพิมพ์ใดสมัยใหม่ เปิ้นฮ้องว่าอีบุ๊กนะ เปิดดังแฟบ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 ไปนะ เพราะฉะนั้นเหมือนเฮากิ๋นมะม่วงตี้มันกรอบๆ อะนะ ขบขวับเข็บขวับเข็บไปนะ ขบบ่าฝรั่งหรือบ่ากล้วยบ่ามั่น บ่ากล้วยก๋าเฮาเนี่ยนะ เช่นเป๋นต้น เพราะฉะนั้นหลายนามหลายจื้อวัดตี้เปิ้นสร้าง เช่น จะวัดละปูนเฮาก็มีวัดพระธาตุหริภุญชัย วัดอัฏฐารส วัดเจียงยัน วัดละมณียารามกุลมัก วัดพระธาตุห้าดวงเดียว ลี้ ดอยก้อม บ้านโฮ่ง จามเทวี เมืองละปูน วัดชัยมงคลในเมืองละปูน ดอยติ ตำบลป่าสัก ตี้ครูบานั่งอยู่บนดอยเนาะ วัดพระพุทธบาทตากผ้า มะกอกป่าซาง วัดบ้านปาง อำเภอลี้ วัดพระธาตุจอมสวรรค์ ร้าง อยู่ในความดูแลของวัดปางซ่าน ดงดำลี้ วัดพระธาตุห้าดวง อำเภอลี้ วัดพระธาตุดอยแม่ลี้เนาะ วัดแม่ตืน ตำบลแม่ตืน วัดป่าภู บ้านโฮ่ง วัดวังหลวง บ้านโฮ่ง วัดห้วยกาญ บ้านโฮ่ง วัดหัวขัว ร้าง ตำบลต้งหัวจ๊าง วัดพระธาตุดอยห้างบาท อำเภอบ้านธิ วัดชนโจก อำเภอเมืองละปูน วัดสุพรรณรังสี มัณฑะเลย์ ในเมืองละปูน วัดจ๊างศรี วัดทาดอยคำ วัดทาดอยครั่ง วัดทาดอยแจ้ วัดแม่เทยลี้ บรรดาทาทานี่ก็อำเภอแม่ทา วัดแม่เทยลี้ อำเภอ วัดแม่ปอกลี้ บ้านโฮ่งหลวงลี้ พระพุทธบาทสามยอด บ้านโฮ่ง ต้งหัวจ๊าง อำเภอต้งหัวจ๊าง ดอนแก้ว บ้านปวง ต้งหัวจ๊าง วัดหนองป่าตึง ต้งหัวจ๊าง วัดประตู๋ป่า ตำบลประตู๋ป่า เมืองละปูน ครูบาเจ้าเกยบริจาคเงินบูรณะ วัดพระยืน วัดต้นเผิ้งเมืองง่า อันนี้มีศิลปกรรมเหมือน วัดหนองสร้อย ตำบลมะกอก อำเภอป่าซาง วัดจังเข้าน้อยเหนือ อำเภอป่าซาง วัดกู่ขาว วัดพระนอนม่อนจ๊างเนาะ วัดกู่ขาว บ้านโฮ่ง วัดศรีบุญเรือง เมืองละปูน แล้วก็สะพานศรีวิชัย ตี้ข้ามไปอำเภอหางดงเนาะ สะพานศรีวิชยานุสรณ์น่ะ ตี้เปิ้นปั้นรูปครูบาไว้ตรงนั้น จะวัดเจียงใหม่ก็วัดกู่เต้า วัดเจียงมั่น วัดดับภัย สะหลีโสดา ผาลาด พุทธอุทยาน อนาคามี พระธาตุดอยสุเทพ วัดสวนดอก วัดเก้าตื้อ ปัจจุบันเป๋นอุโบสถพระเจ้าเก้าตื้อ วัดถ้ำเชียงดาว วัดปางบ่าโอ แม่นะเชียงดาว ดอนเจียง แม่แตง ตุ้งตูม พระธาตุตุ้งตูม ตำบลบ่าขุนหวาน สันป่าตอง พระพุทธบาทยั้งหวีด บ่าขุนหวาน สันป่าตอง วัดเข้าแต้นน้อย สันทราย วัดเวียงด้ง ตำบลน้ำแป้ อำเภอบ้านโฮ่ง วัดพุทธบาทเขาแก้วเข้าเนาะ ฮอด พระธาตุจอมคีรี ชัยปราการ วัดจันทร์ อำเภอกัลยาวัฒนา วัดเกตการาม ตำบลวัดเกต วัดดอนปิน ต้นปินเนาะ ตำบลแม่เหียะ วัดปราสาท อำเภอ เมืองเจียงใหม่ วัดป่าแดงวรมหาวิหาร มหารัตนวนารามสุเทพ เจียงใหม่ วัดพระธาตุดอยคำ วัดสิงห์วรมหาวิหาร พระบาทดอย พระบาทห้วยอี่ลิง อยู่ในความดูแลของวัดพุทธนิมิต วัดปันหลัง สำราญราษฎร์ดอยสะเก็ด พระธาตุดอยสะเก็ด พระนอนหนองเพิ่ง สารภี วัดป่าจี้ ตำบลอินทขิล แม่แตง วัดพระธาตุดอยจอมแจ้ง ขี้เหล็ก แม่แตง วัดลำเปิง ขี้เหล็ก แม่แตง วัดสบเปิง แม่แตง วัดพระนอนขอนม่วง ดอนแก้ว แม่ริม พุทธบาทสี่รอย ตำบลสะลวง แม่ริม วัดบ่อแก้ววนาราม วัดยางบ่อแก้วสะเมิง วัดพระธาตุม่อนเปี้ย ล้าง มีพระสงฆ์ละ ตำบลแม่สาบ วัดยั้งเมิน ตำบลยั้งเมิน สะเมิง วัดพุทธบาทสบฝาง แม่นาวาง แม่อาย พระธาตุกลางใจเมือง ศรีก๊ำ สันทรายป๊าวเนาะ วัดมะขามหลวง สันป่าตอง วัดพระนอนแม่ภูคา ต้นเปา สันก๋ำแปง บรมธาตุดอยเกิ้ง ต้าเดื่อ ตำบลดอยเต่าเนาะ พระพุทธบาทตะเมาะ ดอยเต่า วัดพระธาตุศรีสมเด็จพุทธชินวงศ์ ดอยธาตุ พระธาตุแม่เตียน ล้าง ตำบลแม่วิน อำเภอแม่วางเนาะ พระธาตุดอยผากั้ง ผาตั้งเนาะ ตำบลออนก๋าง แม่ออน วัดสบสอย อำเภอจอมตอง วัดพระธาตุดอยกู่ ครูบาศรีวิชัยดอยกู่ เชิงดอยดอยสะเก็ด วัดพระธาตุศรีวิชัย พระธาตุจอมงืด แม่แตง วัดแม่ขจาน ขี้เหล็ก แม่แตง บรมธาตุดอยผาส้ม แม่สาบ สะเมิง วัดต้าตอน วัดพระธาตุดอยจอมหิน วัดพระธาตุม่วงเนิ้ง วัดบ่อสร้าง วัดทองสิริ แม่ขนินเหนือ วัดพระธาตุเจดีย์น้อย วัดหลวงขุนหลวง วัดหลวงขุนวิน วัดถ้ำเมืองออน วัดดอกเอื้อง ครูบาศรีวิชัยหื้อลูกน้องไปสร้างแตน วัดดอกคำ วัดเจียงมั่น วัดล่ามจ๊าง ศรีภูมิเจียงใหม่ วัดสะลวง สิทธิทรงธรรม สะลวงแม่ริม วัดหนองก๋าย เป๋นชุดรวมพลบูรณะพระธาตุพุทธบาทสี่รอย วัดพระพุทธ วัดแม่อิฐ เจียงดาว วัดพระเจ้าโท้เนาะ วัดพระเจ้าโท้ อำเภอฮอด วัดดอยแก้วแม่เฮียะ วัด ครูบาศรีวิชัยมักจะมาปฏิบัติธรรมก่อนไปดอยคำ วัดดอนเปา หนองควาย หางดง ว่ามักมาแวะก่อนไปพระธาตุดอยคำ วัดถ้ำตับเตา ฝาง ไชยปราการเนาะ วัดพุทธบาทพระธาตุดอยน้อย อำเภอดอยหล่อ วัดพระธาตุศรีจอมตอง วัดจอมคีรีแม่นะ วัดศรีบุญเรืองแม่ทา แม่ออน วัดม่อนซ้อย วัดแสนฝาง วัดอุปคุต วัดเข้าแต้นหลวง วัดศิลปกรรมเหมือนของครูบาศรีวิชัย วัดศรีรัตนาวาสคีรี ห้วยพระเจ้า เมืองบน วัดเมืองแร่ บ่อแก้ว สะเมิง วัดพระธาตุศรีจอมแจ้ง วัดขะแมดเก่าเนาะ วัดศรีเกิด วัดพระเจ้าเม็งราย วัดสันทรายหลวง วัดสันทราย วัดสันหลวง ตำบลสันนาเม็ง อันนี้ก็คือจังหวัดเจียงใหม่ ลำปางก็วัดบ้านร้อง วัดพระธาตุดอยน้อย วัดทุ่งหลวง ทุ่งงามหลวง ดอยป่าตาล พระแก้วดอนเต้า สุชาดาราม พระธาตุเสด็จ พระบาท อำเภอเมือง วัดทุ่งม่านใต้ วัดนาโกมใต้ วัดแม่เกี้ยะ ปงแสนทอง วัดพระธาตุจอมปิง วัดนาเอี้ยง วัดผาลาด วัดบ้านโป่ง พระธาตุศรีโป่งแก้ว วัดกู่เต้า วนาราม วัดอยู่เต้า ตำบลวิเชษมณี แจ้ห่ม วัดนั่งดงคีรี วิเชษมณี แจ้ห่ม วัดผาขาว อำเภอแจ้ห่ม วัดผาแดงหลวง อำเภอแจ้ห่ม จังหวัดลำปาง วัดอโขชัยคีรี วิเชษนคร แจ้ซ้อน วัดตุ้งติ่ง พระธาตุเจ้าเขาสร้อย แม่สุข แจ้ห่ม พ ระธาตุผากวาง พระธาตุผากวาง หรือห้วยแหน หรือวัดบ้านใหม่สามัคคี แม่สุข แม่แจ่ม แม่สุข แจ้ห่มเนาะ วัดพระธาตุดอยห้วยตวง วัดต้นทองล้าง วิเชษมณี พระธาตุประตู๋เหล็ก พระนารามวิเชษมณี แจ้ห่ม พระธาตุปู่คำน้อย ต้งเผิ้ง แจ้ห่ม วัดทุ่งทอง วิเชษมณี วัดพระเกิด ทุ่งฮั้ว วังเหนือ พระธาตุน้อย วัดพระธาตุทองติ๊บนะ วัดพระธาตุม่อนไก่แจ้ อำเภอทุ่งฮั้ว วังเหนือ วัดสองแคว เถินบุรี วัดนาปราบ วัดพระธาตุดอยกู่คำ วัดพระธาตุม่อนไก่เขี่ย ตำบลทุ่งยาว อำเภอห้างฉัตร ม่อนไก่แจ้ วัดดอยเต่าคำ แจ้ซ้อน วัดสบลี วัดศรีหลวง แจ้ซ้อน วัดพระธาตุจอมก้อย วัดพระธาตุดอยซาง วัดพระธาตุดอยกู่ วัดศรีลังกา วัดเจ้าฟ้า วัดพระธาตุมหาปน แจ้ห่ม วัดพระธาตุสบแสด ล่องเกาะ วังเหนือ วัดแม่พริกบน วัดสบเตินใน วัดนาขาม อันนี้ของจังหวัดลำปาง มีเยอะแยะมากมาย เจียงฮายก็มีอยู่หลายวัดเนาะ หลายอำเภอ ยาวเหยียดเหมือนกั๋นนะ รวมตี้เจ้าได้สัมผัสแล้ว อันนี้คือวัดตี้ครูบาเจ้าศรีวิชัยไปสร้าง ซึ่งข้อมูลตังหลายเหล่านี้เป๋นอยู่ในหนังสือ กรไกรเอามาสาธกยกหื้อบรรดาญาติโยมฟัง สุโขทัยก็มีวัดหนึ่ง วัดก๋างดง ตำบลก๋างดง อำเภอทุ่งเสลี่ยม วัดจังหวัดตากก็วัดพระบรมธาตุแก่งซ้อย พระธาตุเกศซ้อย วัดพระธาตุเกศซ้อย ตำบลบ้านนา อำเภอสามเงาปู้นน่ะ จังหวัดแม่ฮ่องสอนก็วัดน้ำฮู วัดพระธาตุจอมแจ้ง วัดพระธาตุศรีวิชัย วัดเมืองแปง พระธาตุจอมศรีวิชัยอะ แป้ก็พระธาตุจ้อแฮ พระธาตุปู่ตั๊บ นี่ อันนี้ถือว่าเป๋นวัดตี้ครูบาเจ้าศรีวิชัยไปสร้างนะ แล้วก็ไปตาน ไปกิ๋นไปตานตวย โดดไปโดดมา เปิ้นบ่ใจ้เรียงกั๋นเนาะ อันนี้ก็เอามาสาธก เปิดโลกทัศน์หื้อญาติโยมอาจจะได้ยินได้ฟัง แล้วอาจจะอ่านได้หนังสือ ก็นำไปเป๋นข้อเปรียบเทียบเปรียบเปย หื้อเกิดเป๋นสิริมงคลแก่หู หลายสิ่งหลายอย่างตี้เฮาได้ยินได้ฟังแล้วก็พยายามนำไปปรับใจ๊เดินทางชีวิต โดยมีหลักยึดหลักประพฤติตี้พระพุทธเจ้าเปิ้นตรัสไว้ 84,000 พระธรรมขันธ์ เฮาใส่ใจ๋ เฮาสนใจ๋ เฮาตั้งใจ๋ มันก็บ่มีปัญหา บ่ยาก บ่ยากนักตี้เฮาจะทำได้ แต่ว่าถ้าเฮาบ่สนใจ๋ บ่ใส่ใจ๋ บ่ตั้งใจ๋ อะหยังก็ยาก ญาติโยม สุดแต่ก๋ำเข้าใส่ปากนี่เนาะ ถ้าเฮาบ่ก๋ำมันก็ตึงบ่เข้า ญาติโยมเหย เพราะฉะนั้นเรื่องต่างๆ เหล่านี้เป๋นเรื่องตี้สืบกั๋นมาหลายยุคหลายสมัย 145 ปี๋ ครูบาเจ้าศรีวิชัยก็ได้เถิงแก่มรณภาพ ได้ทำก๋านฌาปนกิจศพ ประชุมเพลิงศพไปเรียบร้อย มรณภาพ 2482 ประชุมเพลิงหรือพระราชทานเพลิงศพ 2489 เนาะ เอาไว้หลายปี๋ มรณภาพตี้วัดบ้านปาง เอาศพมาพระราชทานเพลิงศพตี้วัดจามเทวีนะ เรื่องวัดกู่กุดนะ อันนี้เป๋นเรื่องตี้เฮาคนละปูนก็ดี คนเจียงใหม่ก็ดี ใส่ใจ๋สนใจ๋ก็เข้าใจ๋ตั้งใจ๋เนี่ย เพราะเฮามีความตั้งใจ๋ กายวาจาใจ๋หื้อมันถูกต้อง มันก็จะไปต๋ามระบบของมัน ฉะนั้นเปิ้นฮ้องบอกว่า อัตตานามัง อัตตานามะจิตตัง สักกะโร วา อัตตภาโว จิต ชื่อว่าตน หรืออัตภาพทั้งสิ้นชื่อว่าตน ดังนั้นก๋านตั้งตน ก๋านตั้งใจ๋ในก๋านตี้จะสรรสร้างสิ่งต่างๆ เหล่าเนี้ย ผู้บ่มีศีลตั้งใจ๋จะฮักษาศีล ผู้บ่มีศรัทธาตั้งใจ๋ปลูกศรัทธา ผู้ตระหนี่ตั้งใจ๋จะบริจาค ชื่อว่าตั้งตั๋วถูก อันใดเป๋นอันได้ว่า เป๋นอันได้ใจ๋ความว่า ก๋านตั้งตั๋วนั้นกล่าวสั้นๆ ก็คือตั้งใจ๋ เพราะศูนย์กลางของคนแต่ละคนอยู่ตี้ใจ๋ ถ้าใจ๋เป๋นพระ ตั๋วก็เป๋นพระ ถ้าใจ๋เป๋นมาร ตั๋วก็เป๋นมาร ถ้าใจ๋ในก๋านตั้งตั๋วนั้น บุคคลจะต้องตั้งตั๋วหื้อถูกสามส่วน ตั้งก๋ายถูก ตั้งใจ๋ถูก ตั้งวาจ๋าถูก ตั้งใจ๋ถูก ตั้งก๋ายถูกจาใดนะ บ่ใจ้ว่ายืนตรงนะ หมายเถิงก๋านปรับปรุงกิริยาหื้องาม หื้องาม หื้อดี หื้องามเรียบร้อย ยกเว้น โดยเว้นก๋านทำชั่วประพฤติดี บ่หื้อมีความลามกสกปรกโสมมตางก๋าย ความจริงมนุษย์แรกพบ ตี้สำคัญคือรูปร่างหน้าต๋า เป๋นตี้สะดุดต๋าก่อนอื่นใด ถัดไปก็กิริยาท่าทางและกำอู้ จ๋นเถิงนิสัยใจ๋คอเป๋นตี้สุด มนุษย์บางคนรูปร่างหน้าต๋าไม่สดสวย เป๋นไปต๋ามบุญกรรม บุญญากรรมนำแต่ง จะเลือกรูปพรรณสัณฐานต๋ามใจ๋ชอบก็บ่ได้ เมื่อเป๋นเช่นนี้ กิริยาท่าทางจึงเป๋นสิ่งสำคัญ เพราะเป๋นเครื่องแสดงเถิงภูมิชั้นของจิตใจ๋แต่ละคนแต่ละท่าน และผู้ฮู้จักกาลเทศะ เพราะกับบุคคลสถานที่ เช่น เข้าหาพระสงฆ์องค์สามเณร ขึ้นเจ้าเฝ้านาย เข้าหาผู้หลักผู้ใหญ่ ไปงานสมาคม ฮู้จักอนุโลมอนุวัตต๋ามวัฒนธรรมประเพณีของแต่ละท้องถิ่นท้องที่ เปิ้นเข้าเมืองต๋าหลิ่วก็หลิ่วต๋าต๋ามนะ บ่ดูหมิ่นเหยียดหยาม เถิงยามควรไหว้ก็ไหว้ ควรคำนับก็คำนับ ควรหมอบกราบก็ควรหมอบกราบ ควรยืน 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 ยืน ควรนั่ง นั่ง กิริยาอย่างอื่นที่นักปราชญ์นิยมทำจึงจะเกิดสิริมงคล บุคคลผู้เป๋นเช่นนี้ชื่อว่ากิริยางาม อันกิริยางามดีกว่ารูปงาม เพราะกิริยาแม้รูปร่างหน้าต๋าจะขี้ริ้วขี้เหร่ ก็ยังนับว่างามชวนให้คนนิยม เหมือนทุเรียนเสี้ยนนอกแต่เนื้อในดี ผู้งามตึงรูปร่างหน้าต๋า ทั้งกิริยามารยาท ก็ยิ่งเป๋นเหมือนเพชรตี้จะเจียระไนแล้ว มีรัศมีแวววาว ชวนหื้อมวลชนนิยมมากขึ้น ส่วนคนงามแต่ซามกิริยานั้นน่ะ ยังบ่เถิงก๋านนับว่างาม แต่เถิงก๋านนับว่าสวย ความสวยไม่เอื้ออำนวยให้คนชมว่าดี ดุจผลไม้ ดุจผลบ่าเดื่อ ตี้ข้างนอกดูเกลี้ยงเกลางดงาม แต่ข้างในเน่าเสีย เป๋นตี้อยู่ของหมู่หนอนนะ เพราะฉะนั้นกิริยามีลักษณะสงบเสงี่ยมเรียบร้อย เจียมตั๋ว โอบอ้อมอารี กรุณาปราณี เอื้อเฟื้อ กิริยาอ่อนโยน มีลักษณะเป๋นสัมมาคารวะ นบน้อม น้อมนอบ ละมุนละไมต่อผู้ใหญ่ ผู้เสมอกั๋นและผู้น้อย หรือแม้ผู้ฐานะต่ำต้อยก็บ่มีก๋านดูหมิ่นเหยียดหยาม บ่ทำตั๋วหื้อเป๋นคนเว่อร์หรือคนเกินพอประมาณเนาะ หน่วยนัก ปากกว้างเหลือเต๊า เหลือต๊อง บ่ตันนั่งฟั่งเหยียดแข้ง เป๋นโหวกเหวกโวยวายนะ กิริยางาม กิริยางาม กิริยาดีนะ และกิริยาอ่อนโยน สามประก๋านเนี้ยเป๋นเครื่องหมายของคนดี เมื่อมีอยู่ในผู้ใดย่อมสำเร็จกิจก๋านตี้เจ้าตั๋วหรือผู้ตี้มีฐานะเป๋นผู้บังคับบัญชาก็สนใจ๋ใส่ใจ๋เป๋นต้น ประก๋านสิ่งต่างๆ เหล่าเนี้ยญาติโยม ก๋านตั้งวาจ๋าถูกก็หมายเถิง อู้วจีสุจริต ได้แก่อู้แต๊ อู้ไพเราะ อู้สมานสามัคคี เป๋นระยะระยะ เป๋นลำดับลำดับไป ก๋านตั้งวาจ๋าอู้ถูกต้องนี่ก็คงจะบ่ต้องอธิบายหื้อยาวหื้อยืด แต่เกริ่นไปมันก็เหมือนกับว่ากาย ว่ากายถูกต้อง วาจาก็ถูกต้อง สำคัญก็คือจิตใจ๋ ต๋ามธรรมดาจิตใจ๋มักจะซุกซนเหมือนลิง ชอบจับหั้นจับนี่ กระโดดโลดเต้น กวัดแกว่งแสวงหาสิ่งโสโครกปฏิกูลกับของหอมนะ ก็ควรจะใส่ใจ๋เหล่าเนี้ย บ่หยุดนิ่งเพื่อป้องกั๋นก๋านลุกซนของจิต เ หื้อตั้งจิตเป๋นปี้เลี้ยงครองใจ๋ คอยควบคุมหื้ออยู่ในระเบียบ ข้อบังคับก็ทำไปต๋ามนั้น ฉะนั้นจึงจ๋ำต้องฝึกฝนอบรมใจ๋ หื้อก้าวไปสู่จุดหมาย รักษาสัจจะ ตั้งสติสัมปชัญญะ ซื่อตนเอง อย่าดูหมิ่นถิ่นแคนคนอื่น ซื่อตรงต่อตั๋วเก่า เป๋นคนตรงต่อเวลา เพราะเวลาก้าวไปตางหน้านั้นก็คือขณะเวลาหื้อโอกาสแก่ตนเอง หรือทว่า บ่เอาสุจริตไว้เป๋น ไว้ตี้ริมฝีปาก เพื่อลวงคนอื่น ซ่อนทุจริตไว้ภายใน เสแสร้งเป๋นหัว เป๋นหน้าไว้หลัง เป๋นหน้าไว้หลังหลอก กิ้งกอกหลอกลวง ข้างนอกสดใส ข้างในรุงรัง บ่หื้อฮู้จักประมาณต๋น ปอใจ๋ในกิจก๋านของต๋น มีสันโดษหล่อเลี้ยงน้ำใจ๋ อดทนต่อสู้กับโลภโมโทสัน บ่ทะเยอทะยานอันจะทำหื้อคนอื่นเสียหาย บ่กึ๊ดจะปองร้าย ด้วยใจ๋เหี้ยมโหด มีเมตต๋า ปรารถนาความสงบสุขเป๋นเบื้องหน้า เป๋นต้นนะ อันนี้คือกายวาจ๋าใจ๋นะ สมดังตี้เปิ้นบอกว่า ก๋านตั้งกายถูก คือก๋านตั้งกายไว้ในสุจริต สุจริต ก๋านตั้งวาจ๋าถูกก็จื้อว่าก๋านตั้งวาจ๋าในสุจริต ก๋านตั้งใจ๋ถูกก็คือก๋านตั้งใจ๋ไว้ในมโนสุจริต ตังหมดตังมวลเรียกว่าอัตตสัมมาปณิธิ ก๋านตั้งตนชอบ ก๋านตั้งตั๋วผิดเป๋นวิปริตตรงข้ามกั๋นนี้ จัดเป๋นอัปมงคล มีใผอยากได้อยากมีอยากคบค้าสมาคม เมื่อเฮาต้านตังหลายเข้าใจ๋ก๋านตั้งตั๋วตั้งใจ๋หื้อถูกจุดถูกตี้ ถูกวิธีถูกศูนย์ ถ้าบ่ถูกศูนย์ก็เอียง ถ้าเอียงนักเกินไปก็เสียก๋านทรงตั๋ว เสียก๋านทรงตั๋วก็จะต้องหกล้ม ล้มลุกคลุกคลาน เรียกว่าชีวิตล้มเหลวเป๋นต้น ดังนั้นทุกชีวิตมีความต้องก๋านมงคลความดีแก่ตั๋ว เกลียดอัปมงคลความชั่วด้วยกั๋นตังนั้น เมื่อเป๋นเช่นนี้จึงควรตั้งก๋ายวาจ๋าหื้อถูกต้องต๋ามวิธีตี้กล่าวมาเนี้ย หลีกเลี่ยงก๋านกระทบกระเทือนกระทั่งซึ่งกั๋นและกั๋นเป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ศรัทธาญาติโยมได้ยินได้ฟังแล้ว ก็นำไปปรับใจ๊เดินทางชีวิต สิ่งละอันพาละน้อยจากรายก๋านนี้ ก็คงจะเป๋นประโยชน์แก่ก๋านเดินทางชีวิตของเฮาต้านตังหลายไปต๋ามลำดับ ก่อนนำรายก๋านจากท่านไปในค่ำคืนวันจันทร์นี้ ก็ขอประชาสัมพันธ์เน่อ โดยว่าวัดจ๊างก๊ำจะได้ไปถวายเตียนพรรษา ผ้าอาบน้ำฝน หลอดชุดหลอดไฟฟ้า ยารักษาโรคหรือยารักษาโรค อย่างละเก้าวัด อย่างละเก้าชุด เก้าชุด ชุดละเก้าวัด วัดละเก้าชุดนะ หลอดไฟ 81 ชุด วัดละเก้าชุด เก้าเก้าก็ 81 ยาก็ 81 ชุดนะ วัดละชุดนะ ก็ถือว่าเป๋นชุดตี้เฮาต้านตังหลายก็จะได้ถวายยาตี้เปิ้นรักษาโรคภัยไข้เจ็บรอบนอกเนาะ ไก๋เวียงนะ น้ำมันเติมตะเกียง ผ้าอาบน้ำฝนนะ ชุดยาสมุนไพร ชุดหลอดไฟฟ้า เตียนพรรษาเก้าวัด 10 วัดนี่นะ 10 วัด เถิงวัดจ๊างก๊ำ 10 วัดก็ 10 เล่ม สูงประมาณวาป๋ายเนี่ย ต่อหนึ่งเล่ม ก็เล่มละ 999 บาท ถวาย 10 วัดตวยกั๋นเนาะ ส่วนปัจจัยทำบุญนั้นก็แล้วแต่ท่าน จะนำไป 10 ซอง สวยดอกไม้คนละหนึ่งสวย คนละ 10 สวยนะ คนละ 10 สวย จตุปัจจัยคนละ 10 ซอง เต้าใดก็แล้วแต่เอาตี้สบายใจ๋ อาทิตย์ตี้ 23 กรกฎานะ อาทิตย์ตี้ 23 กรกฎาไปถวายเตียนพรรษาประจ๋ำปี๋ ณ อำเภองาว เก้าวัด เขตติดต่องาวพะเยาเก้าวัด สามวัด จุดตี้นึ่งสามวัด จุดตี้สองสามวัด จุดตี้สามก็สามวัด อันนี้ก็ถือว่าไปกิ๋นข้าวงายแถวถ้ำผาไท กิ๋นข้าวตองเขตติดต่องาวและอำเภอเมืองพะเยา กิ๋นข้าวแลง หรือภาคบ่ายก็ตี้วัดแม่ต๋ำ ในท่านพระครูภาวนาโสภิต บ้านเกิดเมืองนอน เปิ้นมีปู๊นก็จะได้ไป ร่วมแสดงความมีน้ำใจ๋ต่อเจ้าภาพเจ้าศรัทธาตังหลาย 23 กรกฎาเดือนหน้าเนาะ จะได้ไปกิ๋นไปตาน กึ๊ดจะได้ใค่จะเถิง บอกเปื้อน บอกฝูง บอกมิตรเนาะ ท่านผู้ใจ๋ดี เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มากบารมี ร่วมด้วยช่วยกั๋นเต้าตี้จะทำกั๋นได้ ทำบุญหยาดน้ำมากปวงหลวงหลาย จักได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน